అనగనగా ఒక ఊళ్ళో పేర్రాసి పెద్దమ్మ ఉంది. ఆమెకి నలుగురు కొడుకులు. ఆ నలుగురూ వేటకెళ్లారు. వాళ్ళకి ఓ అడవిపంది కనిపించింది. వాళ్ళని చూసి ఆపంది. నన్ను చంపకండి. నేను చెప్పే మాట వినండి. ఇక్కడ 4 కుంచాల వరహాలు చల్లాను. నేను నీళ్లు తాగి వచ్చేలోపల వాటిని మీరు ఎత్తితే నన్ను చంపండి. ఎత్తలేకపోతే నేను మిమ్మల్ని మింగేస్తాను అంది. ఓస్! ఇదెంత పని? వెళ్ళిరా అన్నారు. కాని ఎత్తలేకపోయారు. ఆ పంది వాళ్ళ నలుగుర్నీ మింగేసింది. తన కొడుకులు తిరిగిరాలేదని పేర్రాసి పెద్దమ్మ ఏడుస్తో ఓ పచ్చిమిరపకాయని పక్కలో పెట్టుకు పడుకుంది. తెల్లారేపటికి ఓ బుడతడు పుట్టాడు ఆమెకి. వెంటనే బుడతడు, అమ్మా, నేను వేటకెడతాను అన్నాడు. మీ నలుగురన్నలూ వేటకు వెళ్ళి చచ్చిపోయారు. వాళ్ళని అడవిపంది మింగింది. నిన్ను మింగుతుంది. వెళ్ళవద్దని ఏడ్చింది ఆ పేర్రాసి పెద్దమ్మ. కాని బుడతడు ఆమె మాట వినక కత్తి తీసుకుని అడవికి వెళ్ళాడు. అక్షడన్నల్ని మింగిన అడవి పంది కనిపించి, నన్ను చంపకు. నేను నీళ్లు తాగి వచ్చేపటికి 4 కుంచాల వరహాలు ఎత్తితే నన్ను చంపు అంది. బుడతడు సరేనని దానిముందే నిమిషంలో 4 కుంచాల వరహాన్ని ఎత్తి పందిని మధ్యకి నరికాడు. బుడతన్ని చూసి అసహ్యపడి గొయ్యి తీసి వాణ్ణి గోతిలో కప్పెట్టారు. కప్పిపెట్టి ఇంటికెళ్లారు. మీ తమ్ముడేడి అని ఏడ్చింది పెద్దమ్మ. వాణా? ఆ బుడతడా మా తమ్ముడు? వాణ్ణి గొయ్యితీసి గోతిలో పాతిపెట్టేశాము అన్నారు వాళ్ళు. అయ్యో, ఎంత పొరపాటు చేశారురా! వాడే మీ తమ్ముడు. గొయ్యి తవ్వి వాణ్ణి నాకు తెచ్చిపెట్టండి అంది వాళ్ల తల్లి. సరేనని వాళ్ళు అడవికి వెళ్లి బుడతన్ని తవ్వి ఇంటికి తీసుకొచ్చారు. పేర్రాసి పెద్దమ్మ బూరెలు వండి నలుగురు కొడుకులకి పెట్టి బుడతడికి మాత్రం పేడబూరెలు వండి పెట్టింది. బుడతడు నలుగురన్నల దగ్గర 4 బూరెలు అడుక్కుని హాయిగా తింటూపోయి నాడు. దోవలో బూరెలోంచి ఓ శనగపప్పు కిందపడ్డది. ఆ పప్పు మొక్క మొలవాలి అన్నాడు. మొలిచింది. చెట్టు పెరగాలి అన్నాడు. పెద్ద వృక్షమైంది. పువ్వు పుయ్యాలి, బూరెలు పండాలి అన్నాడు. పండింది. హాయిగా ఆ చెట్టునెక్కి బూరెలు తింటున్నాడు. ఆ దోవన ఓ రాజుకూతురు వెడుతోంది. బూరెల్ని చూసి ఆ అమ్మాయికి నోరూరింది. నాకో బూరె పెట్టవా అంది రాచకన్య. నోటితో పెడితే నోరెంగిలి, కాలుతో పెడితే కాలెంగిలి, కన్నుతో పెడితే కన్నెంగిలి. పెట్టను అన్నాడు బుడతడు. నీ తల వెంటికతో పెట్టు అంది ఆమె. ఆ తల వెంటికతో పాటు బుడతడు కూడా ఆమె ఒళ్ళోకి జారి, ఆమె గుర్రం మీద ఆమె ఒళ్ళో స్వారీ చేస్తూ హాయిగా వెళ్ళి పోయినాడు.